Hi viewers and welcome to Rema Media, and right now this is Tarzan, host Tarzan, and మీ ఇంటికి బర్త్డే పార్టీస్ కానీ మ్యారేజెస్ పార్టీస్ కానీ పుట్టిన దగ్గర నుంచి సచిన్ దాకా ఎక్కడైనా కూడా ఇక్కడ సౌండ్ పార్టీ రెడీగా ఉంది బ్యాండ్. సారీ సౌండ్ పార్టీ సౌండ్ పార్టీ. ఓ అంటే సౌండ్ పార్టీ అంటే నేను అదే ఆ రకంగా కూడా డబ్బులు వస్తాయంటే రెడీ మేము. అంటే నాకు ఈవెంట్స్ లో ఆ సౌండ్ పార్టీ అనుకున్నా స్వామి. ఆ సౌండ్ కాదు, ఈ సౌండా? మంది ఈ సౌండ్. ఓ మిస్టేక్. అక్కడ చూడండి, అదేంటి అంటే ఎక్కడ దోపుతున్నాడు ఆయన మాల్లో ఉన్నాడు, లుంగిలోకి వెళ్తున్న డబ్బు గురించి చెప్తున్నాడు. చెప్తున్నానండి. సో బేసికలీ దిస్ సౌండ్ మధ్యలో ఒకటి ఉంది కదా, ఇంకా ఇంట్రడక్షన్ ఇవ్వలేదా? కంటిన్యూ. సో మనకిష్టమైన అన్న, మన మనసులో ఉండే అన్న, ఆల్ టైమ్ ఫేవరెట్, ఇట్లా చూడగానే అన్నని వైబ్రేషన్స్ వస్తాయి. ఇంకా నా ఫేవరెట్ టార్చర్. సో మా సన్నీ అన్న సినిమా వస్తుందంటే మేము మస్తు ఎంజాయ్ చేస్తాం అన్నాం. అండ్ మిమ్మల్ని మిస్ అయినా లాస్ట్ ఇంటర్వ్యూకి, అండ్ మళ్ళీ ఇప్పుడు వచ్చారు అంటే ఓకే రాసి ఉండాలి స్వామి. మీరు ఫస్ట్ టైం మా అదృష్టం ఏంటంటే మీరు మాల్లో ఉన్నారు. రాసి కాకపోతే రాసి కన్నా కూడా రాదు సార్. మీరు మాల్లో ఉన్నారు, మర్చిపోకండి. సరే, వృత్తిలో ఉన్నప్పుడు మీ వృత్తిని ధర్మాన్ని నిర్వర్తించవచ్చు. సో యూ విల్ బి యాజ్ అన్ యాంకర్. సో ఇక్కడ స్వామి కూడా శ్రమిస్తాడు నీ పని కాబట్టి. సో ఫస్ట్ ఆఫ్ ఆల్ జై శివయ్య. థ్యాంక్ యూ. అండ్ ఫస్ట్ ఆఫ్ ఆల్ ఐఎమ్ సో హ్యాపీ అన్న, మన సినిమా వస్తుందంటే నా మంచి వైబ్ వస్తుంది, మంచి ఎనర్జీ వస్తుంది. హౌ ఈస్ అ ఫీలింగ్? మా త్వరలో వస్తుంది 24th హిట్ తర్వాత ఏంటి ప్లాన్? బేసిక్గా సౌండ్ పార్టీ వాజ్ నేను 24th ఇంకా ఆ రోజు మంది. సో ఆ రోజు వచ్చే థియేటర్స్కి సినిమాలతో పాటు మనం కూడా వెళ్తున్నాం. అవును. సో ఈసారి మనకి ఏంటంటే ఒక హెల్దీ కామెడీని ప్లాన్ చేసి వస్తున్నాం కాబట్టి అవును 100% కాన్ఫిడెంట్గా ఉన్నాం. లైక్ యూ హెల్దీ కామెడీ అంటే మిమ్మల్ని చూసుకోవాలి, ఇంకా యూ విల్ లవ్ ఇట్. అంతే. మేము మస్తు ఎంజాయ్ చేస్తామన్నా మీ కామెడీ టైం. సో ఆన్ ద సీన్ కూడా అలానే చేస్తాం. ట్రైలర్ చూసినా అన్న, నిజంగా చెప్తున్నా, మార్క్ మై వర్డ్స్, బా ఏముందన్న. అరే మాల్లో ఉండి ఆ మాట అన్నామంటే నాకు చాలా హ్యాపీ. సీరియస్లీ బాగుంది, చాలా బాగుంది. ఆల్మోస్ట్ నేను బాగా ఎంజాయ్ చేశా. అంటే అండ్ అప్పాజీ గారు ఇప్పుడు సార్, నేను ఇప్పటి వరకు ఆయన ఒరిజినల్ పేరు కూడా నాకు తెలియదు, కానీ అప్పాజీ గారు అని చెప్పేసి ఫ్రమ్ ఆన్వర్డ్స్ కుబేర్ కుమార్. ఓహో, అప్పాజీ గారిని తీసేసి కుబేర్ కుమార్ గారు యాడ్ అవుతారా ఇప్పుడు? ఇక నుంచి ఫాదర్ ఆఫ్ డాలర్ కుమార్. ఓ యా, కోడల్ ఆఫ్ కుబేర్ కుమార్. యా, మై సన్ బిట్ కాయిన్. అన్న ఎవరన్నా వచ్చారు? రాలేదు, వస్తారు, ఊరికే పెట్టుకున్నాను. సో బేసిక్గా ఇట్స్ వెరీ ఫ్యామిలీ ఎంటర్టైనర్ మూవీ ఇది. ఇందులో ఏంటంటే ఒక సబ్జెక్ట్, ఒక జానర్ ఆయన రాసుకున్నప్పుడు మిమ్మల్ని అందరినీ దృష్టిలో పెట్టుకొని ఒక రైటర్ రాసేటప్పుడు వాళ్ళందరూ నవ్వేలా రాశాడు. అండ్ నాకైతే నేనైతే తరోగా ఎంజాయ్ చేశాను. అండ్ పర్టికులర్గా ఈ పర్టికులర్ జానర్లో మీకు ఆ లోగోలో బిట్ కాయిన్ వాల్యూ అనేది నీకు తెలుసా మచ్చా? బిట్ కాయిన్ ఎంత? బిట్ కాయిన్ కాస్ట్ ఎంత తెలియదు, బట్ అందరు ఇన్వెస్ట్ చేస్తారు. ఎంత ఇన్వెస్ట్ చేస్తారో ఈ ట్రేడ్ మార్కింగ్ ఇవన్నీ జనరల్. బిట్ కాయిన్ వాల్యూ ఇప్పటికి ఎవరికి తెలియదు. అవును, అది పడవచ్చు లేవచ్చు, అసలు ఏంటి అనేది కూడా చాలా మంది తెలియదు. అవును, చాలా మంది ఇన్వెస్ట్ చేస్తూనే ఉంటారు. జనరల్గా మనం అంటే ఓకే, ఇక్కడ ఐటీలో ఉన్న వాళ్ళకి పెద్ద పరిచయం లేని వ్యక్తి ఆయన, పరిచయం ఉన్న వ్యక్తి, ఊర్లో పరిచయం ఉండదు ఆయన గురించి. సో దిస్ మిస్టర్ బిట్ కాయిన్ హస్ ప్లేడ్ ఎ వండర్ఫుల్ రోల్ ఇన్ దిస్ మూవీ. నిజం, ఏం కాదు. ఆ పాత్ర అంటే అదొక పాత్రగా వచ్చింది. ఆ పాత్ర ఏంటి అనేది సినిమాలో నీకు తెలుస్తుంది. మంచి పాయింట్ ఉంది. పాయింట్తోనే ఈ సినిమా సెకండ్ హాఫ్ టేక్ ఆఫ్ అది. సో ఫస్ట్ హాఫ్ అంతా మేము మా ఫ్యామిలీ మా స్టోరీ, మా గోల్మాల్ స్టోరీ అంతా బాగుంటుంది. సో సెకండ్లో ఇట్ విల్ టేక్ అస్ టు నెక్స్ట్ లెవెల్. ఎస్, అండ్ ఇంకోటి మ్యామ్ని చూస్ చేసుకోవడం కూడా ఇట్స్ అ గుడ్ థింగ్. అండ్ చాలా రోజులైంది మళ్ళీ ఇండస్ట్రీకి కొంచెం సినిమాలు చేస్తూనే త్వరగా చేస్తూనే ఉండండి. హౌ ఇస్ ఎక్స్పీరియన్స్ విత్ మా సన్నీ అన్నతోనే? సన్నీ అంటే హీ ఈజ్ టోటలీ ఫన్ అంటే ఎంటర్టైన్మెంట్ ఫన్. వోల్టేజ్ ఉంటుంది చూసారా? ఆ వోల్టేజ్ ఉంటుంది చూసారా? పవర్ ఉంటుంది చూసారా? పవర్ ఆయన ఉంటే పక్కన పవర్ ఉంటుంది 24/7. ఎనర్జీ సెట్ లో ఎనర్జీ విల్ బికమ్ డిఫరెంట్. ఐ లవ్ టు బి ఇన్ సెట్స్ అంతే. అది నాకు మీ అందరూ నన్ను అక్కడ ఇంకా అంత పుష్ అయిపోయినా నేను మాత్రం సెట్ లోనే ఉంటా. అది ఏదో రకంగా మీరు ఉంటే ఏ సెట్ అయినా కూడా చాలా హ్యాపీనెస్గా ఉంటుంది, ఎంజాయ్ చేస్తూ ఉంటారు. థ్యాంక్ యూ మచ్. ఎస్, అండ్ అన్న కొంచెం ఎమోషన్గా క్వశ్చన్ అడుగుతా, ఏమనుకోకు. అసలు నేను దేనికైనా ఒకలే ఆన్సర్ ఇస్తాను. ఫాదర్ అండ్ సన్ రిలేషన్ ఇస్
బాగుంది. బాగుంటుంది. సో మీది మీ ఫాదర్ది ఉన్న సన్ రిలేషన్ బాగుంటుంది అల్లి. రియల్ లైఫా నువ్వు రియల్ లైఫా? రియల్ లైఫ్ రెండు సేమ్ యాజ్ ఇట్ ఈస్ అంతే. సి దే ఆర్ ఆల్వేస్ సపోర్టివ్. ఇక్కడ కూడా అంతే. ఇప్పుడు నాకేంటంటే మనకు ఒక్కొక్కసారి ఒక క్యారెక్టర్తో చేసేటప్పుడు డాడ్ సన్ క్యారెక్టర్తో చేసేటప్పుడు ఆ క్యారెక్టర్ షూటింగ్ అయిపోయాక మళ్ళీ ఆయన నేను పేరుతో పిలుస్తాను, పెద్దవారు కాబట్టి గౌరవించి. నేను ఈ సినిమా అయిపోయాక కూడా ఆయన డాడ్ అనే పిలుస్తున్నాను. ఇప్పుడు రియల్ లైఫ్ చెప్పండి. రియల్ లైఫ్ అంతే ఆబ్వియస్లీ సేమ్. అంటే రియల్ లైఫ్లో మా డాడ్ వేరే డిఫరెంట్, ఇది కొంచెం వేరేలా ఉంటుంది కాబట్టి రియల్ లైఫ్ డాడ్తో నేను అండ్ ఫ్రీగా ఎంజాయ్ చేసేస్తాను. మా కళావతి అమ్మనైతే కళావతి ఆల్వేస్ రాకింగ్ మచ్చా. అంటే మా కళావతి ఎంత అమాయకురాలో మీకు తెలుసు. ఐ నో. ఆ క్యారెక్టర్లో ఒక 10% ఆఫ్ ప్రియా గారు అమాయకంగా చేశారు సార్. అవును. అవునా? అమాయకమైన క్యారెక్టర్ ఇందులో ఆవిడది. అయ్యో, ఎవరు ఊహించారు ప్రియా గారిని ఇలాగా? నేను ఎక్స్పెక్ట్ చేయట్లేదు. మీరు అసలు ప్రియా గారు ఆవిడ ఇన్నేళ్లలో ఫస్ట్ టైం ఆవిడ చెప్పింది డబ్బింగ్ అయిపోయాక, సన్నీ నేనైతే ఈ క్యారెక్టర్ని చాలా ఎంజాయ్ చేశాను. డబ్బింగ్ చెప్పేటప్పుడు కూడా నవ్వాక నాకు ఫోన్ చేశారు, అమ్మ భలే ఉందయ్యా, ఇది చాలా నవ్వుకున్నాను ఈ క్యారెక్టర్ని అని. మాకు కూడా థ్యాంక్స్. ఎందుకంటే ఆవిడ నవ్వుకుందంటే మా ఆడియన్స్ని కూడా నవ్వించచ్చు అని ఒక కాన్ఫిడెన్స్ పెరిగింది కదా. బట్ షీ డిడ్ ఎ గుడ్ జాబ్. అవును. కానీ ఇక్కడ మదర్ అండ్ సన్ రోలు అక్కడ ఫైట్ మామూలుగా ఉండదు. ఒకసారి చూడండి క్లిప్పింగ్, ఆ క్లిప్పింగ్ సంబంధం ఉండదు అస్సలు. అది కొట్లాటలు ఇక్కడ ఎట్లా ఉంటాయంటే అక్కడ అలా ఉంటుంది. అప్పటికి మా ఇద్దరి మధ్యలో అప్పుడు ఆ గేమ్ పరంగా అది ఒక డిఫరెంట్ ఇది. కానీ ఆవిడ అదర్ దాన్ స్వీట్ హార్ట్, డెఫినెట్లీ మంచి పర్సన్ ఆవిడ. హౌస్లో ఇట్స్ లైక్ ఎ డిఫరెంట్ మైండ్ సెట్, అంత కాంపిటేటివ్ స్పిరిట్ చాలా ఉంటాయి కదా. అక్కడ వాటి గురించి కొట్టుకోవడమే కానీ ఆవిడకి నాకు ఇంటర్నల్గా ఎప్పుడు ఏ ఇది ఉండేది కాదు. అవును, వచ్చిన తర్వాత ఆవిడ ఎంత స్వీట్ అనేది ఇంకా సెట్స్లో మాకు ఇంకా ఎక్కువ తెలుసు. షీ ఈజ్ అ వండర్ఫుల్ పర్సన్ టు బి ఫ్రాంక్. అండ్ మీ అత్తయ్య గారితో ఏమైనా సీన్స్ ఉన్నాయా? లేదండి, ఓన్లీ హీరో గారితో సీన్స్. లాస్ట్ లో ఒకటి ఉంటుంది అంతే. అదే ఐ మీన్ యూ మీట్ హర్ కదా లాస్ట్ లో. అత్తని ఒక పాట క్లైమాక్స్ లో కలుస్తావుగా. ఏంటండి నాకే తెలియదు. మనీ సాంగ్ లో క్లోజింగ్ షాట్ లో ఉంటావుగా. సాంగ్ లో అందరితో కలిసి చేస్తా. అలా లేదు, క్లోజింగ్ షాట్ తనతోనే ఉంటుంది, మర్చిపోయినట్టుంది. ఓకే, మీరు హింట్ ఇస్తున్నారు సార్. లేదు తన రైట్ లో ఉంటుంది, మమ్మీ షీజ్ యువర్ కొడలు అని చెప్తే ఆ షాట్ లో ఒక దగ్గర ఉంటుంది అంతే. ఎక్కువ సీన్స్ ఏ ఉండవు. మా అన్న జనరల్ గానే ఫ్లవర్స్ ఇచ్చి ప్రపోజ్ చేయడం నేను చాలా చూస్తాను చాలా మంది హీరోయిన్స్ కి. నాకా? నేను ఎప్పుడు ఇచ్చా? ఇచ్చి చేస్తా. మాల్లో ఉన్నావు నువ్వు? కాదు, నువ్వు మాల్లో ఉండి నేను ఫ్లవర్లు ఇచ్చాని ఎప్పుడు ఇచ్చా? ఎక్కడ చూసావు కరెక్ట్గా? ఒక్కటైనా అంటే ఆధారాలతో నువ్వు ఒక్క ఫ్లవర్ అయినా ఆధారాలతో నువ్వు పట్టుకుంటే. మాటలతో కూడా. మాటల్లో ఫ్లవర్ ఇస్తారా? అంటే మాటల్లో మాటలు కూడా అలా పువ్వులాగా అంతుంది ఏంటి అని చెప్తున్నారు. క్యూట్ గా ఉంటాయి అని చెప్పేసి. సో మిమ్మల్ని ఎలా పడేసాడు ఏమన్నారు అంటే ఆన్ కెమెరా? సినిమాలో అంటాం, ఆన్ కెమెరా అంటే ఆయన ఉద్దేశం సినిమాలో అయితే మన డైరెక్టర్ సార్ చెప్పినట్టు పడేసారు. చెప్పినట్టు ఆవిడ చెప్పబోయేది ఏంటంటే పడేసాకే మేమిద్దరం హీరో హీరోయిన్లు అందులో అనమాట. అంటే లవ్లు ఆల్రెడీ ఉన్న క్యారెక్టర్లే రివీల్ అయిపోతాయి. ఓకే, ఆల్రెడీ రిలేషన్ లో ఉంటారు. వీఆర్ ఇన్ డీప్ లవ్. వెరీ డీప్ లవ్. ఎంత లోతు? మునిగే బయటకు వచ్చేంత కాదు, మునిగిపోయాం అంతే. కానీ మీరు 24th సినిమాకి అందరినీ తీసుకొస్తారు, కానీ 22nd ఇక్కడ ఉంటారు శివ గారు. అర్థమైంది, వాడితే మ్యారేజా? ఇప్పుడు నాకు అది కూడా ఒకటి ఇంపార్టెంట్ డే. అది ఇవ్వాలే మానస్తో మాట్లాడుతూ అరే 24th వాడికి చెప్పా, అరే 22nd ప్రీమియర్ ఉంది, బట్ నేను వాడికి ఒక ప్రామిస్ చేశా, ప్రీమియర్స్ ఏదైనా ఉన్నా కానీ మార్నింగ్ పెట్టేసుకొని ఎంత స్పీడ్గా వెళ్తే అంత స్పీడ్గా విజయవాడ వెళ్ళిపోతా. ఈవినింగ్ వాడికి ముహూర్తం టైం కల్లా ఉంటాను. మళ్ళీ నెక్స్ట్ అది అయిపోగానే వాడు ఇంకా అప్పటి నుంచి వాడు మాకు దొరకడు, ఎలాగో వాళ్ళ వైఫ్తో ఉంటాడు కాబట్టి. సో ఆ తర్వాత లైఫ్ నేను వాడిని చూడదలుచుకోలే, ఇట్స్ కేమ్ ఓవర్. సో నేను మళ్ళీ వచ్చి మళ్ళీ నాది 23rd ఇక్కడ మూవీ వర్క్ ఉంది, మానసన్న పెళ్లి 22nd. బట్ ఐ మిస్ హిమ్. కంప్లీట్గా ఉండాల్సిన వాడిని ప్రమోషన్స్లో ఉండిపోయి వాడితో ఉండలేకపోతున్నా, అది చాలా బాధగా ఉంది ఒక రకంగా. బట్ ఓకే, వాడికి తెలుసు వైఎమ్ రన్నింగ్, హీఈస్ ఆల్సో హ్యాపీ. వాడు అదే అన్నాడు, అస్సలు నా పెళ్లి గురించి ఏం మైండ్లో పెట్టుకోక మచ్చా, నువ్వు ఫస్ట్ సినిమా చూసుకో, నీకైనా నాకైనా అదే ఇంపార్టెంట్. సో అట్లని చెప్పి వాడికి పెళ్ళి ఇంపార్టెంట్ కాదు, సో వాడికి అది ఇంపార్టెంట్, నాకు ప్రస్తుతానికి ఇది ఇంపార్టెంట్. సో ఇప్పుడు వాడు అదే, నేనైతే నువ్వు సినిమా కోసం
చేస్తేనే హ్యాపీ, నువ్వు నా కోసం రావాలని మాత్రం పెట్టుకోకనే చెప్పాడు వాడు పాపం. సో ఐ ఫెల్ట్ సో హ్యాపీ, ఎమోషనల్ కూడా అయ్యాను, ఎందుకంటే మిస్ అవుతాయి కదా పాపం. బట్ నేను అనుకునేది ఏంటంటే ఎంత వర్క్ ఉన్నా నేను వాడిని అది చూసే మళ్ళీ వస్తా. ఓకే, ప్రొఫెషన్ తర్వాత ఫ్రెండ్షిప్ ఇస్ మోర్ ఇంపార్టెంట్ ఫర్ మీ. నాకు అది ఉంటేనే నేను బతకగలనా నా ఫీలింగ్. అన్న మేము చూస్తూనే ఉన్నాం అన్న మీ ఫ్రెండ్స్ని ఎప్పుడు ఫ్రెండ్షిప్ని. నా దోస్తులు బంగారం పోయి వాళ్ళు ఎట్లుంటారంటే అమ్మ ఏదైనా అనకూడదు కానీ ఇలాంటి దోస్తులు దొరికినందుకు మోస్ట్ హ్యాపీయెస్ట్ పర్సన్. నాకు ఫ్రెండ్స్ కూడా ఎవరెవరైతే ఇప్పుడు నువ్వైనా సరే టార్చన్ నన్ను ఇష్టపడే వాళ్ళు, నన్ను జెన్యున్గా ఇష్టపడేటోళ్ళు నా దోస్తులు ఎవరైతే ఉన్నారో నన్ను ఇప్పటికీ ఎప్పటికీ నేను పడ్డా లేచిన ఎట్లున్నా నాకు వాళ్ళు సపోర్టివ్ ఉంటారు. ఫైనాన్షియల్గా వాటి గురించి నేను మాట్లాడను, ఎవరి ఇండివిజువల్ లైఫ్ వాళ్ళది, కానీ నాకు దేవుడు ఇచ్చిన బిగ్గెస్ట్ గిఫ్ట్ ఆస్తులు కాదు దోస్తులే. అంతే అన్న. ఒక్కసారి మానస్ అన్న 22 పెళ్లి చేసుకోబోతుంది కాబట్టి బ్యాచులర్ లైఫ్ని ఎలా ఎంజాయ్ చేయాలో ఈ ఫ్యూ డేస్లో కొంచెం ఏమైనా ఒక హింట్. అయిపోయింది భయ్, అయిపోయింది, టైం అయిపోయింది, అది అయిపోయింది, నేను ఎప్పుడో అయిపోయినా గేమ్ ఓవర్ అనేది. బట్ ఆ లక్ ఏంటంటే వాడికి అండర్స్టాండింగ్ పర్సన్ వచ్చింది. సో మనోడు ఏదైనా సరే హీ హ్యావ్ దట్. వాళ్ళ వైఫ్ కూడా చాలా లక్కీ, ఎందుకంటే వాడు అర్థం చేసుకోగలడు, బాగా చూసుకోగలడు. యాజ్ అ ఫ్రెండ్గా నేను వాడితో 105 days ట్రావెల్ అయ్యాను. వాడికి ఒక విజన్ ఉంది, ఫ్యూచర్లో కష్టపడే తత్వం ఉంది. ఏ ఆడపిల్ల అయినా ఏ వైఫ్ అయినా హ్యాపీగా ఒక్క విషయంలో హ్యాపీ ఎక్కడ ఉంటుందో తెలుసా? నువ్వు చేసే వేరే పనులన్నీ పక్కన పెడితే ఒక కుటుంబాన్ని నడిపించడానికి నువ్వు కష్టపడితే చాలు, మిగతా వాళ్ళు పట్టించుకోరు. నువ్వు సుఖపెట్టడం కూడా ఆలోచించరు ఒక్కోసారి. నిజంగా నువ్వు హార్డ్ వర్క్ చేసి ఫ్యామిలీ కోసం వర్క్ చేస్తే దట్ ఈస్ అ సక్సెస్ఫుల్ పర్సన్ లైఫ్ అని నేను చెప్తాను. సో ఐ థింక్ వాడు ఆ పనిలో టాప్లో ఉంటాడు, ఎప్పుడు కష్టపడుతూ ఉంటాడు. నెక్స్ట్ మానసుల తర్వాత కొన్ని మీడియాలో అడుగుతున్నాయి అన్న మీ పెళ్ళి ఎప్పుడు చెప్పండి, గోవాలో ఉన్నారు 2 పిల్లలు అని చెప్పేసి అని అందరికి చెప్పండి. వద్దు ప్లీజ్. ఈ మధ్య మొన్న కొరియాకి వెళ్ళి వచ్చిన. నువ్వెందుకు నవ్వుతున్నావు? ఆర్గానిక్ సినిమా రావాలి, అంత సీన్ లేదు నాకు. వద్దు, మా ఇండియనే కావాలి, నేను ఇండియన్ పిల్లలనే పెట్టాను, నాకు కొరియన్ ఫ్యామిలీ వద్దు. ఎన్నోలో ఇంకా ఏం లేదు. అంటే ఏముంది మా ఇప్పుడు నాకేమో టైము, లవ్కి టైం లేదు. ఓకే, అంటే లవ్ దొరకట్లేదని అర్థం. అదే కొంతమంది నచ్చుతారు కానీ వాళ్ళ నాన్న వాళ్ళ ఫాదర్స్ ఒప్పుకోరు, వాళ్ళ ఫాదర్లు కూడా వాళ్ళ ఫాదర్ నెంబర్లు ఇచ్చేస్తారు. వాళ్ళకి వేరే వాళ్ళ ఇంట్రెస్ట్లు ఉంటారు. లేదండి, అవునా? అమ్మా నేను సెట్ చేస్తాను. పెద్ద భూకంపం వచ్చింది, క్షణంలో భూకంపం వచ్చింది. ఇది ఇలా కింద పెట్టమా కాదు, చూసావా? పంచభూతాలు వ్యతిరేకించడం అంటే ఇదే. ఇంట్రెస్ట్ ఉందని చెప్పి అయ్యయ్యో నో అన్నది. బేసిక్గా మన ఇంట్రెస్ట్లు ఇంకా అయిపోయినాయండి, ఇంకా స్కూల్ దాటిపోయాము. బట్ యా ప్రాబ్లీ ఇంకా నెక్స్ట్ లవ్ లేదు మచ్చ, అయిపోయింది ఇక అంతే. అది కూడా అదృష్టం, వాళ్ళ ఫాదర్ ఒప్పుకుంటే వాళ్ళ ఫాదర్ ఒప్పుకోవాలా దానికి కూడా? నా అరేంజ్ మ్యారేజ్ కూడా వాళ్ళ ఫాదర్ ఒప్పుకోవాలా, అమ్మాయి ఒప్పుకోవద్దా? చూడండి ఆ ఫిగర్ ని చూడండి, వాడికి అర్థం కాదు. కానీ నాకు నిజంగా నువ్వు చెప్తుంటే వాడిది చూసాక ఇంకా కంగారు పెరిగింది నాకు. మా అమ్మ ఆ పెళ్ళికి వెళ్తుంది, కలవతి. యాక్చువల్లీ ఆమె వెళ్ళే 15-20% నాకు ఫోన్ చేస్తూనే ఉంటుంది కంపల్సరీ. వీడియో కాల్, ఫొటోస్ అన్ని ఇప్పుడు అక్కడ ఉంటుంది. చూడు వాడిని చూసి చాలా అంటది, చూడు ఫస్ట్ చూడు అంటది. ఫస్ట్ వాడు పెళ్ళి కన్ఫర్మ్ అవ్వగానే నేను చెప్పింది, అరే అవసరమా అంటే పిల్లల్ని కంట్రోల్ చేసి మస్తు తెలుసు డైలాగ్ ఉందా మొన్న చెప్పాడు. సరే కానీ నీ ఇష్టం అనుకున్నా, బట్ హీ టేకెన్ అ రైట్ స్టెప్. అది కూడా ఒక పార్ట్ లైఫ్లో. నేను కూడా చేసుకోవాలనుకుంటే కానీ ఎవరు దొరుకుతలేదు. ఇప్పుడే వద్దు నా పెళ్ళి నువ్వు వద్దంట అంటే ఇప్పుడే వద్దు, ఇప్పుడే 16-17 years కదా మీకు, కొంచెం టైం తీసుకొని ఇంకొంచెం పోతే రారా. ఇప్పుడు నువ్వు అన్నట్టు నాన్న కూడా ఒప్పుకోడు, ఏది ఎప్పుడు చేయాలో అప్పుడు చేయాలి. మనం చేద్దాం అనుకునే ఒక్కోసారి ఇంకా చాలే వద్దులే అనుకుంటే రెండు అంటారు, అవి మనకు నచ్చవు. సో చాలా పెద్ద కథ అది. బట్ ఇక్కడ నాకు లక్కీలీ నాకు ఒక అడ్వాంటేజ్ ఏంటంటే, ఒక ఆర్టిస్ట్ అడ్వాంటేజ్ ఏంటంటే, ఐ గెట్ ఆ క్యారెక్టర్ని మేము లవ్ చేస్తాం, వాటితో ట్రావెల్ అవుతూ ఉంటాము, అందులో మాకు ఒక బాండింగ్ ఏర్పడింది, ఒక ఫ్రెండ్షిప్ ఏర్పడింది. వీ విల్ ఫర్గెట్ ఎవ్రీథింగ్, అంటే అన్నీ మర్చిపోతాం. సౌండ్ పార్టీకి వచ్చాక కూడా
మీకు ఒక రియల్ క్యారెక్టర్స్ మీకు కళ్ళ ముందు కనపడేలా ఉంటాయి. యా సో ఐ థింక్ ఇట్స్ గోయింగ్ టు బి వండర్ఫుల్. నాకు అలీ గారికి బాగా లుక్ చూసావు కదా, అదే తెలిసిపోతున్నట్టు ఇదంతా నీకేమనిపిస్తుంది? ఆ క్యారెక్టర్ ఏమంటుంది అనుకుంటా? తెలిసిన పర్సన్ లాగా అనిపిస్తున్నాడు. ఎవరు ఎవరు చెప్పండి పర్లేదు. అదే అంటే పేరు గుర్తుకోవట్లేదు, బట్ తెలిసిన సైంటిస్ట్ ఎవరు? అబ్దుల్ కలాం గారు కదా? లేదు. మరి ఎవరు అనుకున్నారు? అంటే ఇట్లుంటే అబ్దుల్ కలాం అవుతారా శివ? ఐన్స్టైన్ ఎవరో బట్ తెలిసిన పర్సన్ అనిపించండి, చెప్పకూడదు ఇంకా చెప్పేయండి. తెలియదు, ఆ పేరు నోటీస్ అవ్వట్లేదు. ఆయన పేరు రావట్లేదా? కొంపదీసి డొనాల్డ్ ట్రంప్ లో ఉన్నారేంటి? ఆల్బర్ట్ ఐన్స్టైన్ అండి. లేదా ఇద్దరు భలే అంటే సింక్ లో ఉంటారా? లేదండి, మొత్తం బంకులోనే. డొనాల్డ్ ట్రంప్ పొలిటీషియన్ అండి, నేను చెప్పింది సైంటిస్ట్ అండి. ఇద్దరు డిఫరెంటే. సరే ఇంకెవరు? యాక్చువల్లీ ఇన్ని అనిపించడానికి కారణం కూడా ఆయన ఏది వేసినా ఒక స్పెషల్ అట్రాక్షన్ ఉంటుంది. సో ఆయన ఇందులో ఒక క్యారెక్టర్ చేశారు. మా కొడుకు పుట్టాను ఆయన కారణం ఎందుకు ఎత్తాడు? ఆ బిట్కాయన్ ఉందా, ఆ బిట్కాయన్ పుట్టడానికి వద్దులే చెప్పకూడదు, కానీ ఆయనలో ఒక మూలధారణం అండ్ ఆయన స్పాట్ అండ్ అందరూ ఉండాలి. ఆయన పృథ్వీ గారు, మీ ఫేవరెట్, నా ఫేవరెట్, యు నో రైట్. నేను నా సినిమా ఏ చేసినా కానీ నేను ఆయన అనుకుంటాను ఎప్పుడు. అండ్ ఈసారి నేను అనుకోవడం ఏంటంటే, నాకు కొంతమందితో అటాచ్మెంట్ పెరిగింది, కొంతమందితో నేను ఒకవేళ ముందుకెళ్తే వాళ్ళతో పాటు వాళ్ళతో వెళ్ళాలి అన్న ఇంట్రెస్ట్ నాకు. సో ఇన్ మోర్ ఓవర్ సప్తగిరి, యు నో ఆ ఎనర్జీ నీకు తెలుసు. అవును, ఒకవైపే చూడు టైప్ అయినా. అవును. అండ్ యా చంటి అన్న మీ ఫేవరెట్. ఈయన ఈ సినిమాలో అన్న చేసిన ఫన్ పీక్. అవునా? వీడియో చూడలేదు ఆ సీన్స్, బట్ మీరు లేరా ఆ సీన్స్? ఒక సీన్ లో లాస్ట్ క్లైమాక్స్ లో ఉన్నాను. బేసిక్గా ఏంటంటే చంటి అన్న మేము మా ఫ్రెండ్షిప్ వేరే దగ్గర ఉంటుంది. అంటే ఇక్కడ అంటే గ్రీన్ టీ కన్సూమ్ చేసి మీకు తెలుస్తుంది లోపల. నో స్పాయిలర్స్. ఒక అద్భుతమైన కాన్సెప్ట్ లో ఒక అద్భుతమైన క్రియేటివ్ థాట్ తో ఆయన వస్తాడు. బాగుంటుంది అది, నో స్పాయిలర్స్. సో యా, ఎవ్రీబడి హ్యావ్ దర్ ఇండివిజువల్. ఈసారి మీరు ఆయన మన మాణిక్ పాషా గారిని అయితే ఆకు తింటావా అసలు ఇందులో మీరు ఒక పర్టికులర్ క్యారెక్టర్ లో ఆయన ఎంజాయ్ చేస్తారు. అండ్ అలాగే హేమంత్ ఆల్సో జాబ్. ఎవ్రీబడి, ఈచ్ అండ్ ఎవ్రీ పార్ట్. ఆయన రైటర్ డైరెక్టర్ ఆయన కాబట్టి ఆయన రాసిన ప్రతి ఒక్కరికి ఒక న్యాయం ఉంది, జస్టిఫికేషన్ ఉంది. బాగా చేశాడు, వాళ్ళకంటూ ఒక ఇంపార్టెన్స్ ఇచ్చారు, బాగా చేయించారు. మా హీరోయిన్ గారితో మీరేం చేస్తారు? కొంచెం మా హీరోయిన్ గారు కూడా కొంచెం ఆమెనే అడగండి. ఏంటి సినిమాలో ఏం చేశాను అడుగుతున్నా. సినిమాలో బయట గురించి ఆయన ఎందుకు అడుగుతారు? సినిమాలో అయితే మన యాక్చువల్లీ నాకు ఇప్పుడే చెప్పారు మన డైరెక్టర్ గారు, ఏమని? మీరు హీరోయిన్? నేను కెప్టెన్ ధోని లాగా హీరోయిన్. అంటే పాజిటివ్ కదా, పని చేస్తే బాగుంటుంది అని. ఊరే ఆవిడ కాబట్టి ఏదో మంచి గుడ్డ వదిలేస్తారు. మాల్లో ఉన్నారు కదా అని. నా తమ్ముడివి, నువ్వు యాంకర్వే కదా, కాసేపు మాల్లో స్వామి నా ఫేవరెట్. తర్వాత మాట్లాడుతున్నా. ఓకే. సో అదే లాస్ట్ లో ఒక ట్విస్ట్ లాగా వస్తుంది. సో ఇట్ ఈస్ వెరీ ఇంపార్టెంట్ మనకి. నా క్యారెక్టర్ అనేది చాలా ఇంపార్టెంట్ క్యారెక్టర్. ధోని లాస్ట్ లో వచ్చి ఒక 6 కొడతా. సమయం మ్యాచ్కి వచ్చేసాం, వరల్డ్ కప్ కూడా ఎలా అనిపిస్తుంది? ఆబ్వియస్లీ మ్యాన్, నాకైతే ధోని ఒక మాట చెప్పారు. ఏమన్నారు? తొందరపడి రిలాక్స్, ఎక్కువ కూడా తలుచుకు. ఆయన చెప్పింది 100% రైట్. వెయిట్ ఫర్ ఇట్, ఆవేశం వద్దు, కూల్, వచ్చాకే సెలబ్రేట్ చేసుకుందాం. అమ్మో, అంటే దిస్ ఇస్ వెరీ వెరీ పీక్ టైం కదా. వరల్డ్ కప్ అనేది మనకి ఎమోషన్ చాలా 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 చాలా. ఎందుకు మీరు వెళ్తున్నప్పుడు స్కోర్ అడిగేటోళ్ళు కదా, గెస్ట్లు వచ్చేస్తే. నేను యూనో వాట్, నేను ఐపీఎల్ అది ఇంకా హౌస్ లో ఉన్నప్పుడు అక్కడ బయట కెమెరాస్ ఉంటాయి కదా, వాళ్ళు ఎలాగో మమ్మల్ని చూస్తారని నాకు తెలుసు కదా. వెళ్ళి ఆ డోర్ దగ్గర కొట్టి, భయ్యా నీకు దండం పెడతా, స్కోర్ కాదు కానీ ఎవరు గెలుస్తారో చెప్పు, కప్ ఎవరు కొట్టారో చెప్పు, ఐపీఎల్ అంటే అక్కడ ఎవరో కెమెరామెన్. బిగ్ బాస్ హౌస్ లో మాట్లాడకూడదు, బట్ ఐ రియలీ లవ్ హిమ్. ఆయన ఎవరో ఈ వీడియో చూస్తే ఆయన కూడా హ్యాపీ ఫీల్ అవుతాడు. ధోని అని చెప్పి వెళ్ళిపోయాడు. నేను లోపలికి వచ్చి, అరే చెన్నై కొట్టిందని ఇట్లా కొట్టి, చెన్నై ఎట్లా తెలుసురా నీకంటే, తెలిసిపోతాయి మచ్చా చెప్పండి కెమెరామెన్ చెప్పాడని. సో కెమెరామెన్ అయితే
ధోని అని వెళ్ళిపోయాడు ఆయన. సో చెప్పిన వాడిని తెలుసుకున్న వాళ్ళు కూడా వార్నింగ్ ఇస్తారు, మాకు ఒక్క మాట వినపడకూడదు బయట నుంచి. బట్ నా మీద ఆయన ఆ రోజు చూపించిన ప్రేమ రిస్కే, బట్ స్టిల్ హీ షోడ్ మీ లవ్. అండ్ ఇంకొకటి ఏంటంటే అదే వీక్ లో మాకు ఒకటి తెలుగు మ్యాట్ ఇది ఒకటి అదే రాక మాకు లోపలికి కూడా వచ్చింది అది, అక్కడ మీ పెళ్లికి అనుభూతులు చెప్పండి అని. దానికి అప్పుడు ధోని అన్న ఫోటోనే ఉండే. Oh, nice. Yes. So yeah, I found okay. ఇలా ఈ రూపంలో నా దగ్గరకు వచ్చావా స్వామి అనుకున్నా. ఐ లవ్ హిమ్ కాబట్టి. గ్రేట్ అన్న. ఈ సినిమాలో అంటే ఇక్కడ డార్క్ కామెడీ చేసి బ్రైట్ కామెడీ అని పెట్టడం అర్థమైపోయింది ఎట్లా ఉండబోతుంది సినిమా అని చెప్పేసి. ఇట్స్ గోయింగ్ టు బి బ్రైట్. సో మీకు బాగా ఈ సీన్ బాగా నచ్చింది, లేకుంటే ఈ మూమెంట్ బాగా నచ్చింది అన్న మూమెంట్ అంటే చెప్తున్నా కదా, మా క్యారెక్టర్స్తో పాటు ఆ మధ్యలో ఉన్న బిట్కాయిన్ క్యారెక్టర్ ఒకటి కీ రోల్ ప్లే చేస్తుంది. అదేంటి అనేది ఐ కాంట్ ఎక్స్ప్లెయిన్ బికాస్ ఇట్స్ గోయింగ్ టు బి అ వండర్ఫుల్ పార్ట్ ఆఫ్ ద షో. సో స్పాయిలర్ అవుతుంది నేను చెప్తే. సో ఐ డోంట్ వాంట్ టు సే స్వామి. సెకండ్ హాఫ్లో ఉంటుంది అది. ఫస్ట్ హాఫ్ మీకు ఒక స్టేజ్లో ఇలా వెళ్తూ ఉంటే సెకండ్ హాఫ్ ఇలా టేక్ ఆఫ్ అవుతుంది. సో ఆ సెకండ్ హాఫ్ నుంచి ఎవరైతే ఆడియన్స్ చూడబోతున్నారో వాళ్ళకు ఒక అమేజింగ్ ఎక్స్పీరియన్స్ అది. కొన్ని సర్ప్రైజెస్ కూడా ఉన్నాయని చెప్తున్నా. స్పాయిలర్స్ నేను చెప్పను, చాలా పెద్ద సర్ప్రైజ్, అస్సలు ఛాన్సే లేదు. కొంచెం ఆడియన్స్ కాదు కదా చెప్పలేను అది. నో స్పాయిలర్స్. ఓకే, అది నేను చెప్తున్నా కదా, అది అందరి గుండెల్లో ఉండేది. హార్ట్ అదే మా గుండెల్లో కూడా ఉండేది. అదే మా కిడ్నీలో ఉంటాయి అన్ని. అదే అది కిడ్నీలో కూర్చోండి. సర్లే క్యారెక్టర్లోకి వెళ్ళి. కానీ ఒక డైలాగ్ మాత్రం మస్తు నచ్చింది. ఏంటంటే జూబ్లీస్ వెళ్ళాలి అంటే మనకి ఇది టైం పడుతుంది చూసారా, ఆ స్పాన్ ఆఫ్ మీ లైఫ్ మీ డైలాగ్ కనిపించింది, మీ లైఫ్ జర్నీ. బేసిక్గా ఆబ్వియస్లీ అది ఎవరికైనా అదే కదా. అండ్ మోర్ ఓవర్ ఇందులో ప్రతి లైన్ ఆయన మీరు వింటే నవ్వేలా రాసుకున్నాడు. లైక్ ప్రతి డైలాగ్ ఆయన అంటాడు చూడు. ఇప్పుడు మీరు ట్రైలర్ మళ్ళీ ఒకసారి చూస్తే ఒక్కొక్క ఎలిమెంట్ ఒకటి ఉంటుంది. డైరెక్టర్ కూడా ఒక మాట, డైరెక్టర్ గారు అందులో యాక్ట్ చేసింది ఆ క్యారెక్టర్లో. సంజయ్ కూడా యాక్ట్ చేశాడు ఒక సీన్లో. ఆ సీన్ అతనే చేయాలని మేము కూడా అనుకున్నాం. పాపం బాగా చేశాడు అది. మనకి 2 kilometers డిస్టెన్స్లో ఒక వైన్ షాప్ ఉంటుంది. అటుపక్కన వైన్ షాప్ ఉంటుంది, ఇటుపక్కన మధ్యలో డ్రంక్ అండ్ డే ఉంటుంది. వాడు ఇడిపోతాడు. సో ఇంటికి వెళ్ళి తాగాలి. సో ఆయన పాయింట్ ఆఫ్ వ్యూలో బయటికి వెళ్తే అన్ని సమస్యలు నేను జైల్లో ఉంటాను ఆయన ఇష్టం. సో జైల్లో ఉండే హ్యాపీనెస్ని ఎక్స్ప్లెయిన్ చేస్తూ ఉంటాడు. మేము జైల్లో ఎందుకున్నాం అన్న ఫీలింగ్లో ఉంటాం. మీకు తెలిసిపోయి ఉంటుంది మేము జైలుకి ఎందుకు వెళ్ళాం. అక్కడ ఒక హిలేరియస్ ఫన్ ఉంటుంది ఆ ఎంటైర్ జర్నీ. అందులో మా బ్రో ఎంట్రీ ఉంటుంది అక్కడ, రాజశేఖర్, జైలర్ రాజశేఖర్, సప్తగిరి. ఆ క్యారెక్టర్ గురించి చెప్పాల్సిన అవసరం లేదు, ఎనర్జీ ఇచ్చి పాడంతే. సో యా, ఐ థింక్ అంటే నాకు టార్జన్ నువ్వు నాతో పాటు ఈసారి సినిమాకి వస్తున్నావు స్వామి. తప్పకుండా. ఓకే, ఈసారి మన ఇద్దరం కలిసి నేను నిన్ను కడుపుబ్బా నవ్వించే బాధ్యత నాది. డెఫినెట్గా మీరు ఉంటేనే నాకు మంచి ఎనర్జెటిక్ అవన్నీ ఉంటాయి అన్న. ఇది అండ్ లాస్ట్లో చిన్న ఒక గేమ్ ఆడి ఏం చేద్దాం. డన్. క్రికెటా? లేదు, క్రికెటా? హ్యాండ్ క్రికెట్? హ్యాండ్ క్రికెట్ కాదు. సో ఐ లవ్ పవన్ కళ్యాణ్ గారు. వి ఆల్సో పవన్ కళ్యాణ్ గారు. పవన్ కళ్యాణ్ గారు డైలాగ్ మీరు స్టార్ట్ చేస్తారు. ఎవరైతే ఎక్కడ ఆగిపోతారో వాళ్ళు ఓడిపోయినట్టు. ఓకేనా? ఐ కెన్ హెల్ప్ యూ అన్న మీకు హెల్ప్ చేస్తా. అరే చాలా టఫ్ గేమ్ అబ్బా. సడన్ గా వేరే ఇంకేమన్నా ఈజీగా అంటే ఆయనలాగా నేను చెప్పలేను కాబట్టి డైలాగ్స్ ఇంకేమన్నా బాలకృష్ణ గారి డైలాగ్స్. అయ్యో ఇంకా ఆవిడ ఎగిరిపోద్ది. నేను అందరికీ చెప్తాను కాబట్టి నేను హెల్ప్ చేస్తాను. నేను హెల్ప్ చేసేదానికి మమ్మల్తో గేమ్ ఆడటం ఎందుకు, మన ఇద్దరు ఆడడం. హీరో ఇంకా వేరేదన్నా ఇంట్రెస్టింగ్. ప్లీజ్ కదా శివ, ఆటో ప్రిపేర్ వచ్చావా? మళ్ళీ ప్రిపేర్ చేయండి. నీకేంటి అప్పుడు అమ్మాయిలను అడగాలి మనం సున్నితంగా. ఇది ఒక్కసారి జూమ్ వేసుకుని చెప్పండి. వాట్ వీ డూ, ఏదైనా నీకు నచ్చిన గేమ్ చెప్పు, ఆడదాం. నచ్చిన గేమ్ సినిమాలో అష్టచెమ్మ, తొక్కుడు బిచ్చ కాకుండా ఇంట్రెస్టింగ్ ర్యాపిడ్ క్వశ్చన్స్ అడుగుతారా ప్లీజ్? అది ఇంకా ఈజీ ఉంటుంది. వర్కౌట్ అవ్వలే, నువ్వే అడిగి. ర్యాపిడ్ అంటే పిచ్చి. ఇప్పుడు నువ్వు ఇంకా ఇంట్రెస్టింగ్ ఇది. ర్యాపిడ్ లో లాగ్ లేకుండా సింగిల్ లైన్ లో ఆన్సర్ ఇవ్వాలి.
నువ్వు టక్ టక్ అడిగేచ్చు. నేనా కాదు ఫస్ట్ సాన్ని ర్యాపిడ్ అడిగింది మీరా నేను ర్యాపిడ్ నేను ఊపర్ క్వశ్చన్ అడుగున్నాను. ర్యాపిడ్ సన్నీ అన్నది కుల్లంకుల్లా ఉంటది. అది మనది ఓపెన్ బుక్. అసలు ఎవరైనా బుక్ ఓపెన్ చేసి చదువుకోవచ్చు. ఓకే ఓకే ఓకే. ర్యాపిడ్ కాకుండా డైలాగ్స్ చేద్దామని. డైలాగ్సా? రావు నేను నేర్పిస్తా కదా. కష్టపడ్డా నా పరిస్థితి ఓకే ర్యాపిడ్ అడిగేసి. సో ఆమెని గారి గురించి అందరూ అడుగుతూనే ఉన్నారు. బట్ ఈ మూవీస్ పిక్ చేసుకోవడానికి ఇండస్ట్రీకి రావడానికి ఇన్స్పిరేషన్ ఆమెని గారు అని చెప్పారు కదా. సో ఇప్పుడు ఏమైనా గైడెన్స్ ఇస్తున్నారు ఆమెని గారు మీకు? ఇప్పుడా? ఇప్పుడు కూడా ఇస్తూనే ఉన్నారు. అంటే నేను కాల్ చేస్తాను. సో మొన్న కూడా ఆవిడ బర్త్డే. సో ఐ విష్డ్ హర్ అండ్ yeah she keeps giving me tips every time we talk. Yes, rapid questions అడుగు సోన్ పర్లేదు. ఇది ర్యాపిడ్ కాదు. ఇప్పుడు నీకు ఆవిడ ఫేవరెట్ హీరో ఎవరికి తెలియదు, నాకు తెలియదు. ఫేవరెట్ హీరోయిన్ ఎవరో తెలియదు. యా అడుగు పర్లేదు. గో విత్ ర్యాపిడ్ చి ఓకే ర్యాపిడ్ ఫైర్. yes आपका फेवरेट ఎందుకు ఓకే నాతో హీరోయిన్ చూసి అలవాటు వచ్చేసి స్వామి సారీ మన తమ్ముళ్ళనే ఫీల్. నాతో ఉంటే నీకు నాకు సేమ్ నా బుర్రే వస్తుంది, అందుకే మర్చిపోతాను, అలవాటు అయిపోతుంది. సో యూ కెన్ గో ర్యాపిడ్. హిందీ అయినా పర్లేదు, అర్థమైంది. 5 లాంగ్వేజ్ లో మాట్లాడతారు కదా. 6 కొరియా కూడా వచ్చాం, మనకే అర్థం కదా. లేదు టర్కిష్ కూడా వచ్చు కదా ఇప్పుడు. ఇప్పుడు నెక్స్ట్ టర్కిష్. ర్యాపిడ్ ఫైర్ స్టార్ట్స్ నౌ. yes మీ ఫేవరెట్ హీరోయిన్ ఎవరండి? ఫేవరెట్ హీరోయిన్ అండి 1 ఫేవరెట్ హీరోయిన్ 4 సాయి పల్లవి. హీరో గారు నాకు హీరో గారు అంటే ఐ లైక్ మోస్ట్ ఆఫ్ ద హీరోస్. ఒక పేరు చెప్పొచ్చా? ఒక పేరా? ఫాస్ట్ 1 2 3 4 5. స్టాప్ ఓకే టేక్ ఇట్ టైం. యా ఓకే నెక్స్ట్ సన్నీ అన్న పేరు చెప్పొచ్చు. పర్లేదు టైం ఇప్పుడు ఇంక ఫేవరెట్ అవ్వలేదు నేను మధ్యలో. ఎందుకు సార్ లేకపోయినా ఇంట్రెస్ట్ క్రియేట్ చేయకు. నెక్స్ట్ ఫేవరెట్ ప్లేస్ మ్యామ్? ఫేవరెట్ ప్లేస్ అయితే హోమ్. ఎక్కడ? తమిళనాడు హోమా, హైదరాబాద్ హోమా? త్వరలో వస్తుంది. త్వరలో వస్తుంది. నా సైడ్ కాదు, నా ఫ్యామిలీ పేరు లేదండి. అంటే మై హోమ్ ఇస్ ఇన్ బెంగళూరు, బట్ యా హోమ్ అంటే ఇల్లు, హౌస్, బిల్డింగ్. హైదరాబాద్ చూడగానే ఫస్ట్ మీకు అనిపించేది ఏంటి? హైదరాబాద్ అనిపించగానే చూడగానే ఫస్ట్ అనిపించింది ఇస్ నేను ఫస్ట్ ఫిల్మ్ సిటీ అండ్ జూబ్లీ హిల్స్ అటు సైడ్ ఎక్కువగా చూస్తాను. ఇట్ వాజ్ వెరీ వెరీ సౌండ్. మా మూవీ లాగా చాలా సౌండ్ గా ఉండేది. సౌండ్ హైదరాబాద్ అంటే అటు బోరబండ ఎరగడ్డ రావాల్సిందే. ఓకే ఎస్. అండ్ సన్నీ అన్నదంటే 3 గుడ్ క్వాలిటీస్ 3 బ్యాడ్ క్వాలిటీస్. 3 గుడ్ క్వాలిటీస్ 3 బ్యాడ్ క్వాలిటీస్. ర్యాపిడ్ ఫైర్ లో లేదు. నేను యాడ్ చేసా శివ. ఓకే యా he's a very good cook. Good quality. Okay. Second quality very supportive. Then third quality is very loud. That's actually a good quality. Third very loud. Bad quality. Bad quality ఏం లేదు కదా. ఒకటే ఉండొచ్చు. ఒకటి కూడా లేదు. లేకపోయినా ఎదిగి వచ్చేటట్టు చేస్తాను. స్వీట్స్ మాత్రం రాదండి కుకింగ్ లో. పర్లేదు స్వామి. చందమామలో కూడా బచ్చున్నట్టు ఏదో ఒక చిన్నగా చెప్పర్లేదు, ఏదో అనిపించే ఉంటది. అడిగాడు కదా స్వామి. నథింగ్ అండి. అదే నో బ్యాడ్. మరి ఎందుకండి ఫాదర్ నెంబర్ ఇచ్చారు మా సన్యానికి? అది మా డైరెక్టర్ ఇచ్చారు. ఈ విషయం పేపర్ లో కూడా ఇచ్చారు అందరికి. నాకు వాళ్ళ నాన్న నెంబర్ వచ్చిందని నాకే డైరెక్టర్ గారు ఇచ్చారండి. ఇప్పుడు ఇచ్చేసాను, పర్లేదు. అక్కర్లేదు. ఆ డైరెక్టర్ ఏ ఉద్దేశంతో నాకు ఇవ్వలేదో కానీ వాళ్ళ నాన్న నెంబర్ ఇచ్చాడు కానీ. ఎస్. అండ్ మీ ఫేవరెట్ ఫుడ్ వచ్చేసి గులాబ్ జామ్, అంతే కదా? గులాబ్ జామున్ అండి. మన సన్నీ గారు చేసిన గులాబ్ జామున్ ఫేవరెట్. అదొక్కటే మీ ఫేవరెట్? ఎస్. ఓకే గుడ్. దాని గురించి ఎందుకు లేదు. ఎస్ అన్న రెడీ స్టార్ట్. ఫేవరెట్ యాక్ట్రెస్? యాక్ట్రెస్ ఆలియా భట్. టిక్ 3 తెలుసా ఆల్రెడీ? ఆబ్వియస్లీ అందులో డోంట్ హీరో నాని. మాకు అందరికి తెలుసు. ఫేవరెట్ ప్లేస్? ప్రస్తుతానికి కేదార్నాథ్. ఇంతకుముందు చాలా ఉండే, నీకు కూడా అదే చెప్పబోతున్నాను స్వామి. విజిట్ కేదార్నాథ్. నాకు సుశాంత్ సింగ్ రాజ్పూత్ అంటే ప్రాణం. ఆయన అంటే చాలా ఇష్టం. ఈజ్ వెరీ ఇన్స్పిరేషన్ ఫర్ సో మెనీ యాక్టర్స్ లైక్ మీ. సీరియల్ నుంచి తన జర్నీ. బట్ అలాంటి ఒక వ్యక్తిని ఇప్పటికీ నేను ఐ కాంట్ ఇమాజిన్ యూనో అంత త్వరగా ఆయన మిస్ అవుతాడని. బట్ స్టిల్ అక్కడ ఆయన వెళ్ళిన ప్లేస్ అది కేదార్నాథ్. నేను బాగా ఇష్టపడిన సినిమా. వెళ్ళి చూసిన తర్వాత నాకు అది ఒక
మరో ప్రపంచంలో అనిపించింది. నీకు ఒక మంచి పాజిటివ్ వైబ్స్ క్రియేట్ అవుతాయి అక్కడికి వెళ్ళినప్పుడు. అండ్ నేను ATM అప్పుడు వెళ్ళాను. ఐ ఫెల్ట్ సో హ్యాపీ అండ్ అగైన్ ఆఫ్టర్ దిస్ ఐ విల్ గో డెఫినెట్లీ. అండ్ వెళ్ళేటప్పుడు మహిళ గారిని కూడా అయ్యా నేను ఎక్కడికైనా వెళ్ళేటప్పుడు 10 మందిని అడుగుతానండి. ఇఫ్ దే ఆర్ ఇంట్రెస్టెడ్ నేను వాళ్ళని తీసుకొని వెళ్తా. అందులో డెఫినెట్గా అడుగుతాను. నేను మీకు కూడా అదే చెప్పబోతున్నాను. మీరు ఎలాగో శివమాల్లో ఉన్నారు కాబట్టి ఎప్పుడైనా కుదిరినప్పుడు కేదార్నాథ్కి వెళ్ళండి. నేను చెప్తున్నాను కదా, అది ఆయన పిలిస్తే కానీ వెళ్ళలేం మనం. సో ఐ థింక్ ఐ షుడ్ థ్యాంక్ సుశాంత్ ఫర్ మేకింగ్ మీ అక్కడ దాకా వెళ్ళడానికి ఆ పవర్ ఇచ్చాడు. సో మీరు కూడా వెళ్తారని నమ్మకం నాకుంది. నేనే కుదిరితే గుర్తు పెట్టుకుంటా. మళ్ళీ మీరు నెక్స్ట్ టైం ఎప్పుడైనా పాసిబిలిటీ ఉంటే నేను వెళ్ళేటప్పుడు రిమైండ్ మీ చెప్తాను మీకు. తప్పకుండా. నెక్స్ట్ ఎస్, థ్యాంక్ యూ. అండ్ ఫేవరెట్ క్రికెటర్ ధోని. ఎస్, ఐ నో. ధోని అండ్ విరాట్ ఇద్దరు. ఎస్, నన్ను మాత్రం అడగలేదు ఈ క్వశ్చన్. చెప్పండి మీ ఫేవరెట్. పర్లేదు చెప్పండి. చెప్పింది కదా ధోని అని. కోహ్లీ. ఓ కోహ్లీ, గ్రేట్. నాకు ఐ మీన్ సి విరాట్ అండ్ ధోని ఇద్దరు ఫేవరెట్. అండ్ ఇప్పుడు 50th సెంచరీ లేదు, దట్ ఇస్ గూస్ బంప్ మూమెంట్ నాకు. అంటే ఆయన ఆ 50 సెంచరీస్ కొట్టాక ఇలా ఎందుకన్నాడు అనేది ప్రతి ఒక్కరికి తెలుసు అక్కడ. దెర్ ఈస్ అ లెజెండరీ సచిన్ టెండూల్కర్. సో ఆయన ముందు ఆ గేమ్ ఆడి ఆయనకి డెడికేట్ చేయడం అనేది అదృష్టం. అదే మొత్తం అంటారు కదా గ్రహాలని కలవడం అని. సో అలా అనిపించింది. అండ్ మోర్ ఓవర్ హిస్ ఆ కిస్ వాళ్ళ వైఫ్కి అంత లక్కీగా. అంటే ఆ టైంలో అందరూ విరాట్ని చూస్తాం కానీ నేను ఆవిడ పడే హ్యాపీనెస్ ఉంటుంది చూడు. ఒక మొత్తం ఇండియా మొత్తం, నాట్ ఓన్లీ ఇండియా, అదర్ కంట్రీస్ కూడా ఆ రోజు ద మోస్ట్ లక్కీయెస్ట్ పర్సన్ అంటే అలాంటి ఒక సూపర్ పర్సన్ హస్బెండ్గా అనుష్కకు ఉండడం. ఈజ్ అ సూపర్ స్టార్ మ్యాన్, ఈజ్ అ రియల్ లైఫ్ సూపర్ స్టార్. ఎస్, మీకు అలాంటి సూపర్ స్టార్ పర్సన్ రావాలని మనస్ఫూర్తిగా నేను కోరుకుంటున్నాను. అలాని ఇలా ఎందుకన్నారు సార్? అంటే ఇలా ఎందుకంటే మధ్యలో ఇలా ఎందుకు వచ్చింది? అలా వచ్చింది సార్. అలాంటి పర్సన్ లైఫ్ లోకి రావాలని, అలాంటి పర్సన్ ఇక్కడ ఉండాలని మీరు 3 సార్లు ఇలా అంటున్నారు. వెరీ గుడ్ ఫ్రెండ్ ఆఫ్ మై. దగ్గర అవ్వాలన్నా అవ్వలేని పరిస్థితులు అండి. జోక్ అంటున్నా. ఎస్ అన్న, మీ ఫేవరెట్ ఫుడ్ గులాబ్ జామా? నాది కాదండి. ఆవిడ చెప్పినప్పటి నుంచి గులాబ్ జామ్ మానేసా, తినడమే మానేసా. నాది మామిడికాయ పప్పు, నెయ్యి, అది పచ్చడి, 3. ఎస్. అండ్ ఫైనలీ అన్న 24th మనం సౌండ్ గట్టిగా ఇస్తున్నాం, బరాబరిస్తాం, కొట్టి పడేస్తున్నాం. మీ అందరి సపోర్ట్ ఉండాలి. నేను అడిగేది ఒకటి, ఇట్స్ మోర్ ఇంపార్టెంట్ ఆఫ్ మై లైఫ్. అండ్ నేను ఈ సినిమా ద్వారా మీ అందరికీ ఖచ్చితంగా ఒక మంచి ప్రాజెక్ట్ ద్వారా ముందుకు వస్తున్నాను. మీ సపోర్ట్ ఫస్ట్ డే థియేటర్లో మీ అందరూ వస్తే ఐల్ బీ మోర్ హ్యాపీ. ప్లీజ్ ఆడియన్స్ ఎవరైతే చూస్తున్నారో, ఈ ఇంటర్వ్యూ చూస్తున్నారో, నా రిక్వెస్ట్ ఒకసారి వెళ్ళి చూడండి. నిజంగా నేను 100% అనిపిపోతే నెక్స్ట్ టైం నా ఏ సినిమా నేను సినిమా ఆపను, సినిమాలు ఆపరు, నేను ఆపను. కానీ ఈసారి చూడండి. నెక్స్ట్ టైం నేను మీ దగ్గరకు వచ్చి ముందు ఇంత స్ట్రాంగ్గా ఎందుకు చెప్తున్నానో అర్థమైంది. సో మాకల్లా ఒక్కటే, థియేటర్ అంతా నిండినప్పుడు అందులో నేను ఎక్కడో మూలకు కూర్చొని చూసినా ఆ అనుభూతి ఎప్పుడు వస్తుందో తెలియదు. కానీ మేము జనరల్గా ప్రీమియర్ వేసుకొని చూసేది చూడగలం. కానీ రియల్గా ఆ రోజు థియేటర్ డేట్ అనౌన్స్మెంట్ అయ్యి 24th హౌస్ఫుల్ అవుతుంది, జనాలందరూ వెళ్ళి చూసినప్పుడు నేను వెళ్తాను ఎక్కడో దగ్గరికి, అయితే అక్కడ ఖాళీ ఉన్నా ఏం చేయలేను, నిండిపోయి ఉంటే నా కడుపు నిండుతుంది అంతే. అదే 24th హౌస్ఫుల్ అవుతుంది, మీరు నించొని చూస్తారు, ఇది నా ప్రామిస్. ఎస్. అండ్ స్వామి మీరు చెప్పారు కదా, కీపింగ్ ఫింగర్ వాళ్ళని మనస్ఫూర్తిగా కోరుకుంటున్నా. వెళ్ళేటప్పుడు అందరు చెప్పేసి వెళ్ళాలని చెప్పేసి అంటారు, మీరు ఒక టిప్ చెప్పేసి వెళ్ళండి. హెల్త్ టిప్పా? ఎందుకంటే మీరు హెల్త్ టిప్పా వచ్చి మీరు స్ట్రెస్ఫుల్గా ఉంటే 24th November సౌండ్ పార్టీ చూడండి. మీ స్ట్రెస్ అంత దిగిపోతుంది. అండ్ యూ లుక్ వెరీ గ్లోయి ఆల్సో. సో ప్లీజ్ కమ్ అండ్ వాచ్ అవర్ ఫిల్మ్. సౌండ్ పార్టీ ఎంత బాగా హీరోయిన్ రాదు, మా అదృష్టం సార్ ఇది. సో ఇక్కడ కూడా అదే టిప్ ఇస్తుంది. జనరల్ గా స్ట్రెస్ బస్టర్ అది. సో సింపుల్. మీరు హెల్త్ టిప్ ఏమన్నా? హెల్త్ టిప్ హౌస్ లో ఇచ్చా, గుర్తుంది, యానిమాస్టర్ అడిగినప్పుడు వామ్ వాటర్ తాగండి. సో అట్లనే కూల్గా ప్రశాంతంగా ఫ్యామిలీ టైం స్పెండ్ చేయాలనుకుంటే మీరు పెట్టే ప్రతి రూపాయి వీ నో హౌ ఇట్ ఈస్, లైక్ ఎంత కష్టపడితే సంపాదిస్తారో. సో మీ రూపాయికి ఖచ్చితంగా న్యాయం చేస్తామన్న గ్యారెంటీ అయితే నేను ఇస్తాను. సో దిస్ మూవీ ఈస్ గోయింగ్ టు బీ వండర్ఫుల్ ఫర్ యూ ఫర్ షూర్. ఎస్. అండ్ తప్పకుండా 24th సినిమా సక్సెస్ అవుతుంది. 25th వచ్చేసి మళ్ళీ సక్సెస్ పార్టీ చేస్తాను అనమాట. టాటా, సీ యూ, బాయ్ బాయ్.